지난주 방송에서 시간 이야기를 드렸는데요. 오늘 방송 전에 달력을 보니 어느새 7월입니다. 그야말로 눈 깜짝할 사이에 지나간 듯한데요. 자세히 들여다보면 그렇게 지나간 시간 사이사이에도 내가 모르는 잊고 있는 어떤 일들이 숨어 있었음을 알게 됩니다. 기억한다는 것, 그것이 아름다운 기억일지 아픈 기억일지 모르지만 우리의 기억하는 능력은 다양합니다. 그러나 가만히 보면 좋은 기억보다 나쁜 기억만 잘 기억하는 듯 하더라고요. 가능하면 살면서 만들어진 다양한 기억들 중에서 좋은 기억만 남도록 하는 게 좋겠다 생각합니다. 마음대로 되는 것은 아니지만 나쁜 기억은 빨리 잊고 스트레스를 받지 말라는 뜻입니다. 즐겁고 행복한 일은 우리가 생각하고 행동하기에 따라 만들어진다고 믿습니다. 오늘도 하루 즐거운 기억 만들기에 집중해 봅시다. 잠시 마음을 쉬어가는 시간, 여기용의 문화가 산책, 노래 한 곡 듣고 시작합니다. 변진섭입니다. 너에게 줄 수 있는 건 오직 사랑뿐. 표정 없는 세월을 보며 흔들리는 너에게 아무것도 줄 수 없는 내가 미웠어. 내가 미웠어. 불빛 없는 거리를 걸으며 헤매이는 너에게 꽃 한 송이 주고 싶어. 들녘에 바라기를 새들은 왜 새들은 왜 날아가나. 바람은 왜 불어오나. 내 가슴 모두 태워 줄 수 있는 건 오직 사랑뿐. 오직 사랑. 지금 여러분은 세종 FM 98.9MHz
여기용의 문화가산책을 듣고 계십니다. 지난 시간에 이어서 이번 시간에도 임자운 시인의 시집 어찌하리 속의 시들을 소개해드리며 함께 감상해 보도록 하겠습니다. 지난번에 읽어드린 시 속에서 많은 것을 시사하는 바가 있어서 오늘도 그에 따라 임자운 시인의 시심을 따라서 여행을 해보도록 하겠습니다. 평소에도 묵묵하고 묵직함이 특징인 임자운 시인의 시를 지난 시간에 읽었는데요. 그때도 깊이 있는 시맛으로 여운이 길었더랬습니다. 하여 오늘 그 두 번째 시간으로 오늘 다시 임자운 시인의 시를 소개해 드리려고 합니다. 첫 번째 읽어드릴 시를 보겠습니다. 오늘따라라고 하는 시입니다. 한번 읽어보겠습니다. 오늘따라 임자운. 오늘따라 범수 선생의 콧등이 보고 싶다. 그 위에 앉은 낮은 목소리의 철학을 만나고 싶다. 오늘따라 그대의 호흡이 소중해진다. 오늘따라 영우 선생의 엉덩이 춤이 보고 싶다. 유독 눈물을 사랑하는 넓은 이마의 다정함을 만나고 싶다. 오늘따라 그대의 호흡이 소중해진다. 오늘따라 한여름 계룡산 계곡에 함께했다. 햇살도 흥겨운 등나무 이파리, 막걸리를 좋아하는 친구 녀석들, 오늘따라 그대들의 웃음소리가 넉넉하다. 오늘따라 이렇게 다양한 분들이 생각이 났나 보네요. 그렇죠. 저도 가끔 가다가 어느 날 문득 참 아련했던 친구들 생각이 문득문득 나기도 합니다. 저와 가까웠던 친구들, 그 다음에 시를 같이 이야기했던 시인님들, 그 중에 몇몇은 저하고 각별한 그런 정을 나눈 시인님들도 계십니다만 그분들이 문득문득 그렇게 보고 싶고 그리워지고 하더라고요. 자, 이어서 읽어볼 시는 남선공원이라는 시입니다. 남선공원, 임자운. 남선공원은 이별 장소가 아니다. 언제부터인가 계룡숲에서 내려온 바람이 도심의 한 공원에 머물며 땡볕에 지친 초록의 이파리를 감싸주는 누님의 손등 같은 너와 나의 일상의 마당이다. 아침이면 아직도 소리를 높이는 산새들의 경연장이며 한낮이면 매미 울음도 보담고 꿀맛의 숙면을 배려해주는 외로운 사람들의 야전 침대이다. 저녁이면 산책 등 따라 하루를 채워가며 자귀나무 꽃잎까지 헤어할 수 있는 넉넉한 자유스러움이며 한밤이면 달빛 자장가의 산까치도 잠잠한 고즈넉한 별들의 요람이다. 도심의 앙상한 어깨를 토닥이는 높지도 아니하고 낮지도 아니한 오래된 터 웬 기념탑이 들어서 있지만 외가리 모리마저 둥지를 틀고 있는 평온하고 아담한 동산 우리의 남선공원은 항상 팔 벌린 누님이 서 계신다. 대전에 있는 그 남선공원을 이야기하는 것 같으네요. 저도 한 번인가 두 번인가 거기 한번 이렇게 들려봤던 기억이 있는데 공원은 도시 속의 공원은 다 좋죠. 다 좋고 특별히 이제 이렇게 남선공원에는 그런 공원의 모습이 참 아기자기하고 잘 가꾸어져 있고 도시 사람들의 마음을 위로해주고 쉼터를 제공해주는 그런 공간이기도 합니다. 바로 옆에 남선 체육관이 있어가지고 거기에서는 많은 사람들이 운동도 하고 여름철이면 아마 스케이트장을 운영했던 것 같은데 지금도 하나 모르겠습니다. 그런 공원이기도 합니다. 자, 이어서 읽어볼 시는 수통골 1입니다. 수통골 1, 임자운. 오늘 마주하는 한 시절 6월의 이파리만 같아라. 개여울의 물소리만 같아라. 송사리 유영만 같아라. 마냥 반기는 강아지 꽁지만 같아라. 잔비에 촉촉해진 기억들이 저 숲의 풍성함보다 못하랴. 오감이 살아있는 발걸음의 생명들, 언제 멈출지 모를 이 맥박, 오늘 수통골의 자유만 같아라.
대전 근교에 자리 잡고 있는 이 수통골은 참 많이 사랑을 받고 있는 그런 계곡이기도 합니다. 등산을 좋아하시는 분들은 그 계곡을 따라서 뭐 도덕봉이나 이쪽 수통골 한 바퀴 돌아오는 것도 많이들 하시고요. 그 언저리에는 많은 식당들과 카페들이 자리하고 있어서 쉼터로 많이 각광받고 있는 곳이기도 합니다. 저도 몇 번 가서 시간을 보내고 차 한잔 마시고 지인들을 만났던 기억이 있네요. 자, 이어서 읽어보시는 수통골 2 한번 읽어볼까요? 수통골 2 임자운. 조심스레 멈추고 있는 들고양이 발걸음, 바닷속 깊은 유영의 새벽달, 도심을 떠난 눈먼 자의 묵언, 푸른 빛으로 질식하는 수통골. 새벽녘에 가면 이렇게 조용하고 고요하고 안개가 자욱하게 내렸을 때 가면 더 고즈넉한 그런 분위기입니다. 짧은 시지만 무엇을 의미하는지는 가볍게 좀 이렇게 알 것 같기도 한 느낌입니다. 자, 여기서 노래 듣고 오겠습니다. 조동진입니다. 나뭇잎 사이로. 나뭇잎 사이로 바람 가로등 그 불빛 아래로 너의 야윈 얼굴, 지붕들 사이로 적다란 하늘, 그 하늘 아래로 사람들 물결. 여름은 벌써 가버렸나, 거리엔 어느새 서늘한 바람. 계절은 이렇게 쉽게 오가는데 우린 또 얼마나 어렵게 사랑해야 하는지. 나뭇잎 사이로 여린 별 하나, 그 별빛 아래로 너의 작은 꿈이. 어둠은 벌써 밀려왔나, 거리엔 어느새 정다운 불빛. 그 빛은 언제나 눈앞에 있는데 우린 또 얼마나 먼 길을 돌아가야 하는지. 나뭇잎 사이로 바람 가로등 그 불빛 아래로 너의 야윈 얼굴. 라라라
지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 이어서 읽어볼 시는 한여름이라는 시입니다. 지금부터는 이제 3부에 실려있는 시들로 읽어보게 되겠는데요. 하나씩 한번 감상해 보겠습니다. 한여름, 임자운. 당당하게 여름의 태양과 맞서는 밤톨 같은 매미의 생명, 외침으로 도전을 한다. 속살을 다 태워버려도 껍데기만 남기는 혈전, 오래된 수목 흙 속에서 단련된 한동안 참아왔던 울분이던가, 짝을 찾는 절규이던가. 폭염은 뭉게구름에 실려 사라지는데 한여름은 바람에 시들어가는데 땅속은 아직도 용트림하는 무리들, 다음을 기약하며 무던히 잠맹하고 있다. 매미의 일생에 대해서 생각을 하셨나 봅니다. 7년, 짧게는 7년, 길게는 10여 년 동안을 땅속에서 애벌레로 살다가 약 일주일 남짓 한 달도 안 되는 시간을 나와서 열심히 짝을 찾는 노래만 부르다가 다시 흙이 되어 땅속으로 사라지는 매미의 일생을 우리도 한번 좀 생각해 봐야 되지 않겠나 생각해 봅니다. 앞으로 이제 이어질 폭염이 굉장할 텐데요. 걱정입니다. 갑자기 이 한여름이라는 임자운 시인의 시를 읽으면서 폭염에 대해서 생각을 하다 보니까 벌써부터 더워집니다. 자, 이어서 읽어볼 시는 폭우라는 시입니다. 한번 읽어보겠습니다. 폭우, 임자운. 깊은 밤에만 찾아드는 어군의 반란이다. 산책 등 불빛에 투신하는 억센 비늘들의 미로한 몸부림. 하늘의 열림과 땅의 안김으로 팽창하는 숲속의 맥박소리, 목을 세워 어둠을 지배한다. 한밤에 무너지는 교만의 뚝, 그들의 겁침없는 의식에 아무것도 아닌 나는 아주까리 잎사귀마다 기절한 흠뻑 젖어가는 시절을 맞이하는 허영의 우위를 벗어버린 알몸의 목격자일 뿐이었다. 자, 한여름밤에 엄청나게 쏟아지는 폭우 속에서 많은 미물들, 곤충들, 생명들이 살아내기 위한 그런 발버둥이 이어지겠지요. 그게 살아있는 지구의 모습의 한 모습이니까요. 자, 그러는 와중에도 우리는 삶에서 사람들이 살아가는 세계에도 이렇게 직접적인 이런 폭우는 아니더라도 참 지치듯 달려드는 그런 무수한 그런 생각들과 가슴 아픈 일들 때문에 이렇게 몸부림치며 소리소리 지르며 목에 핏대를 세워가며 살고 있습니다. 자, 이어서 폭염 한번 볼까요? 폭염, 임자운. 모래가 죽어간 사막이다. 바람도 견디지 못하고 사라진 반들거리는 도시를 한 입으로 삼키는 염전의 열기가 녹아내린 한낮에 정지된 용암의 정념이다. 태양을 향해 도전하는 눈동자, 한 사람이 직립으로 수도하고 있다. 벌거숭이가 이글거리는 몸짓으로 그림자 싫다하여 긴 머리 삭발하고 깎아머리 사람이 독하게 웃고 있다. 참 뜨거운 여름, 저는 참 여름이 싫습니다. 올여름도 어떻게 견뎌낼까가 걱정인데요. 참 이런 시, 폭염이라는 시를 읽으면서 갑자기 더 더워지는 느낌이 듭니다. 태양을 향해서 도전할 수 있을까요? 괜히 도전한다고 까불다가 피멍드는 수가 있을 것 같습니다. 작년에도 어찌나 더웠던지 참 다시 기억하고 싶지 않은데 앞으로는 지구의 어떤 그런 기후 위기가 지속되는 한 점점 더 이런 현상이 심해질 것이고 거기에 또 적응해야 하는 그런 안타까운 나날들이 있을 겁니다. 어쩔 수 없는
그런 기후 위기 속의 폭염 우리가 견뎌 나가야 되겠죠. 이 폭염을 그냥 뜨거운 태양의 그런 어떤 열기로 이해하기보다는 우리가 사람으로서 살아가는데 필요한 그런 삶의 연속선상에서 내 주변에 있는 모든 것들이 이렇게 용암의 정념처럼 나를 집어삼키려고 하는 그런 모습도 없지 않아 있을 겁니다. 저는 이 시를 읽으면서 그런 부분도 이렇게 같이 오버랩돼서 생각이 듭니다. 자, 시 하나 또 보겠습니다. 매미곡이라는 시입니다. 매미의 소리를 곡소리로 비교를 했나요? 한번 읽어보겠습니다. 매미곡 임자운. 도심의 수목을 붙들고 한여름을 지켜왔던 외침. 한밤의 정막을 보듬고 이제는 소리를 멈추었다. 노틀담 꼽지의 그림자가 연명을 기다리는 우리들에게 짧은 이별을 구한다. 땅속에서 시작된 비상이 땅 위에서 곡하는 몸부림. 까치의 부리로 한여름이 무너지고 있지만 매미는 비명이 없다. 누구를 위한 노틀담 꼽지의 살점인가. 매미의 요란스런 그런 여름을 지켜오는 그런 울음소리들이 참 이렇게 곡소리로 들릴지도 모르겠습니다. 이제 나는 다 살았다. 남은 생을 마감하는 그런 안타까운 모습으로 이렇게 곡소리로 들려왔을지도 모르겠습니다. 사람마다 자연의 소리, 자연의 모습들이 느낌이 다를 거니까요. 네, 자, 조금씩 잘 읽었습니다. 자, 여기서 노래 한 곡 듣고 오겠습니다. 양희은이 부릅니다. 이루어질 수 없는 사랑. 너의 침묵에 메마른 나의 입술 차가운 내 눈길에 얼어붙은 내 발자국 돌아서는 나에게 사랑한단 말 대신에 안녕 안녕 목매인 그 한마디 이루어질 수 없는 사랑이었기에 밤새워 하얀 길을 나 홀로 걸었었다. 부드러운 내 모습은 지금은 어디에 가랑비야 내 얼굴을 거세게 때려다오 슬픈
같기에 지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 방금 양희은의 이루어질 수 없는 사랑이라는 노래 들었는데요. 노래 잘 들으셨나요? 수많은 사람들이 방금 들은 노래처럼 이루어질 수 없는 사랑 때문에 마음 아파합니다. 사랑을 비롯하여 꼭 이루어지지 않는 것이 참 많이 있습니다. 그 모든 아픔은 욕심 때문이 아닌가 생각해 봅니다. 욕심이 클수록 아픔도 커가는 것 같습니다. 무언가 내려놓는 하루가 되기를 생각해 봅니다. 자, 이어서 읽어드릴 시는 여름의 끝이라는 시입니다. 같이 한번 감상해 보시지요. 여름의 끝, 임자운. 마지막 야간 열차의 기적소리, 밤하늘에 스며드는 트럼본의 재즈, 여름의 끝을 숨가쁘게 떠나보내며 기억에 매달린 가로등 불빛만이 만나고 헤어짐이 되풀이하는 대천역에서 저 어둠의 열기를 잠재우며 한밤의 자존심을 지켜내고 있다. 태양이 쓰러진 모래사장에서 속절없이 허용했던 사랑의 언어들, 당신들의 여행 가방에 담지 못하고 짧은 여름의 바랜 현수막으로 남으며 폐장된 바닷가에서 아직도 헤매고 있다. 열차는 별빛이 숨어버린 구름 사이로 지나간다. 차창에 밀려오는 허전한 파편들, 어두운 추억을 매만지는 촉촉한 바람, 마지막 야간 열차의 여름은 서서히 빗방울 속으로 멀어져만 간다. 대천역에서 이렇게 여름의 끝을 보내는 마음, 또 그렇게 열차가 사라지듯이 그렇게 사라져가는 여름의 끝을 이렇게 은연중에 또 즐기면서 지나가는 열차에 시선을 두고 있는 그런 풍경이 그려집니다. 누구나 계절이 가고 오는 그런 순간을 참 많은 생각들을 하면서 살게 되는데요. 그 계절 속에서 본인이 어떻게 느꼈고 어떤 추억이 있고 이런 것들을 되짚어서 이렇게 생각을 해보면 한편으로는 지나가는 세월이 고맙기도 하고 한편으로는 아쉽기도 하고 이런 무수한 교차점이 만들어질 겁니다. 그런 계절의 오고 감을 우리는 무수히 겪으며 살아왔죠. 앞서서 말씀드렸듯이 그런 기억 속에서 좋은 기억만 잘 간직할 수 있도록 했으면 좋겠다 생각을 합니다. 자, 다음 시 읽어봅니다. 초추라는 시인데요. 한번 읽어보겠습니다. 초추, 임자운. 한낮 탱자가시의 햇살이 건장한 산에 등에 업고 촘촘한 고추밭에 한동안 숨어버린다. 점점 붉어지는 고추밭, 반들거리는 색깔에 놀라 분주하게 숨을 고르며 호들갑하는 고추잠자리. 깻잎 따는 아낙네 웃음소리에 콧대 높은 햇살은 긴 치마 온몸에 두르고 사뿐히 산 너머로 사라진다. 햇살 기우는 숲속에서는 휴식 같은 산바람 불어오고 깻잎 냄새에 취한 고추잠자리는 꽁지까지 벌겋다. 이 초추라는 그 표현이 가을의 시작이라는 뜻인가 봐요. 초추, 초추 가을의 시작, 그걸 얘기를 하나 봅니다. 가을의 시작은 여름날 뜨거운 햇살 아래서 저녁 낮을쯤 되면 참 이 잠자리들이 무수하게 낮게 나르곤 하는데 그 잠자리 낮게 나르는 그런 모습들이 참 기억에 많이 남기도 하지만 이상하게 가을 하면 붉어지는 고추가 먼저 생각이 나죠. 자, 깻잎도 많이 우리가 좋아하는 그런 기억에 남는 먹거리기도 하고요. 고추 잠자리가 깻잎 냄새에 취했는 모습이 어떻게 보일까요? 깻잎 냄새에 취한 고추 잠자리는 꽁지까지 뻘겋다. 이 표현이 참 좋습니다. 고추 잠자리는 꽁지가 뻘겋잖아, 그죠? 근데 그거를
깻잎 냄새에 취한 고추 잠자리로 이렇게 은연중에 담아내셨네요. 다음 시 또 한번 읽어보겠습니다. 보문산 중턱에서라는 시입니다. 보문산 중턱에서. 임자운. 시선을 다 채워도 넘쳐나는 초록의 터, 잠시 소나기가 머문다. 먹구름의 비바람, 아우성의 이파리, 곱비 풀린 소리로 거침없는 숲의 몸부림, 한동안 우산 없이 서 있었다. 소나기 떠난 산날의 숲, 목욕 끝낸 그대의 화사한 미소, 햇살로 몸단장 끝내고, 생명이 용천하는 산내음의 유혹, 주람의 날개로 날고 싶은 저 넉넉함의 산날의 숲이여. 참 보문산 중턱을 오르면서 뒤돌아보면 이런 풍경이 보이죠. 뭐 보문산뿐이겠습니까마는 산에 가면 열심히 오고 땀 흘리면서 막 오르다가 잠시 쉬면서 올라온 그런 모습을 이렇게 돌아보면 그 푸른 숲이 펼쳐진 그런 참 장관인 그런 모습이 지금까지 산에 올라오면서 힘든 것들을 다 잊게 해줍니다. 그런 모습 때문에 제가 자주 산에 가는지 모르겠습니다만 참 멋진 모습이고 평안한 모습이고 제 마음에 일렁이는 모든 그런 생각들을 그 순간 다 잊어버리게 되더라고요. 참 좋은 그런 풍경을 저도 많이 감상하고 다니기도 합니다. 자, 다음 시 또 읽어볼까요? 첫눈의 해후라는 시입니다. 첫눈의 해후. 임자운. 산행의 오후였던가 여울소리만 남아있는 시면의 울타리에는 메마른 낙서들이 색색으로 정리되고 있다. 질긴 생명을 벗어버리는 한 계절의 언어들이 당신들의 지친 사랑을 잠재우며 모체의 나들이를 끝내고 있다. 갈무리의 숲속에는 산새들이 끈질긴 부리로 아직도 늦가을을 붙들고 있지만 바람은 모두 떠나라 한다. 초록의 추억일랑 산장의 커피잔에 맡겨놓고 홀로 도시로 떠나라 한다. 산정에 기대어 있던 안개구름만이 밀물의 아감이 되어 산길 따라 수묵치는데 바람은 산마루에 갈 때마저 휘어감으며 당신의 흔적을 잊으라 한다. 들꽃의 몸부림이 치열할수록 바람의 소리는 비정하다. 한동안 미루나무를 오가는 산까치의 힘겨운 날갯짓은 하산하는 당신들의 근육보다 강하다. 휴식하는 산마을 저녁 연기를 피어오르며 바람은 서서히 소멸한다. 질주하는 독서는 부질없다고 낙엽의 갈기를 감싸주기 위해 흐린 하늘에 첫눈을 열어주며 깊은 계곡으로 영접한다. 한방눈으로 시작하는 첫눈의 해후, 도시로 귀가하는 심노한 당신들의 발걸음을 못내 멈추게 한다. 자, 산에 오르다가 하산길에 이렇게 참 첫눈을, 그것도 한방눈을 이렇게 내리는 것을 이렇게 맞이하면 얼마나 멋있고 기분 좋을까 생각합니다. 저는 아직 그런 경험이 없거든요. 산에는 무수히 가고 또 첫눈도 많이 맞이했지만 그렇게 산행을 했다가 하산길에 참 그렇게 멋지게 내리는 한방눈을 맞이해 본 적은 없습니다. 그래서 이 시를 읽으면서 그런 풍경이 눈에 문득 살아났는데요. 그런 풍경을 한번 좀 경험해 보고 싶다 하는 생각을 하게 됩니다. 자, 여기서 잠시 노래 듣고 이어가겠습니다. 이문세가 부릅니다. 가로수 그늘 아래 서면. 듣고 오겠습니다. 라일락 꽃향기 맡으면 잊을 수 없는 기억에 햇살 가득 눈부신 슬픔 안고
버스 창가에 기대우네. 가로수 그늘 아래 서며 떠가는 듯 그대 모습. 어느 장비 흩날린 가을 오면 아침 찬 바람에 지우지. 이렇게도 아름다운 세상 잊지 않으리. 내가 사랑한 얘기 여비어가는 가로수 그늘 밑 그 향기 나는데 아름다운 세상 너는 알았지. 내가 사랑한 모습 저 별이 지는 가로수 하늘 밑 그 향기 나는데. 가로수 그늘 아래 서며 떠가는 듯 그대 모습. 어느 장비 흩날린 가을 오면 아침 찬 바람에 지우지. 이렇게도 아름다운 세상 잊지 않으리. 내가 사랑한 얘기 여비어가는 가로수 그늘 밑 그 향기 나는데 아름다운 세상 너는 알았지. 내가 사랑한 모습 저 별이 지는 가로수 하늘 밑 그 향기 나는데. 내가 사랑한 그대는 알아. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 이어서 다음 시 소개합니다. 겨울밤이라는 시인데요. 한번 읽어보겠습니다. 겨울밤 임자운
흐린 하늘 오가는 곱비 풀린 망아지 한밤 눈보라가 다람쥐 꽁지에서 멈추었다. 겨울향 넘실거리는 살이 오른 눈 덮인 숲속은 시린 달빛으로 고요하다. 부엉이 눈망울에 숨어버린 산골 마을 굴뚝마다 푸른 빛이 살아오른다. 네, 겨울 밤에 느낄 수 있는 그런 아기자기한 생각들이 참 깊이 있게 담겼네요. 다람쥐 꽁지에서 멈춘 한밤의 눈보라. 눈 덮인 숲속은 참 달빛도 시리고 고요하고 더 춥게 느껴지기도 하죠. 그리고 유난히 부엉이가 겨울밤을 많이 더 좋아한다고 합니다. 부엉이 울음소리가 겨울밤에 들으면 참 좀 왠지 모르게 좀 쓸쓸하고 그렇기도 하지요. 자, 다음 시 또 보겠습니다. 산거일기라는 시입니다. 산거일기 임자운. 깊은 밤에 드러내는 한방눈이 떠나간 산골 마을의 흰속살, 한겨울이 허락한 당신만의 호젓한 외출이다. 부엉이 눈동자에 맺혀있는 시린 달빛을 받아 마시며 눈 덮인 사방은 푸른 빛깔에 염색된 대지 위에 잠이 든 들숨이다. 한동안 걸음했던 사람의 숨소리, 산짐승도 기척없는 달빛 정적, 아궁이 불씨 내리듯 산중 눈길을 다독거린다. 새벽이 기우는 겨울 달빛이 무거웠을까? 숲 나뭇가지 부러지는 소리, 순면의 향설이 지독한 산거의 고독을 깨운다. 한 줄기 선혈이 되어 흐느끼는 얼어있는 그리움, 당신만의 아픔을 거두면서 금이 간 세월 속으로 잠행하며 다시 초막문 문고리를 잡는다. 산에서 살면서 썼던 그런 일기일까요? 산에 사는 그런 기분으로 산속의 그런 고즈넉하고 호젓하고 어떻게 보면 세상과 좀 동떨어져 있는 그런 느낌을 가진 그런 산속의 풍경, 겨울 풍경인 것 같습니다. 가끔 제가 나는 자연인이다라는 그런 프로그램을 보기도 하는데요. 가끔 생각을 합니다. 과연 저분들이 진짜 산속에서 저렇게 살면서 행복을 느끼고 사는 건가? 아니면 마지못해 사는 건가? 하는 그런 생각도 해보게 되는데요. 그분들의 말이나 행동이나 이런 분위기를 보면 대충은 짐작을 하겠더라고요. 참 쉽지 않은 산에 사는 분들이십니다. 다음 시 읽어보겠습니다. 교방춤 임자운. 조선 여인의 붓끝이다. 어제였던 것과 오늘의 것을 손부채 하나에 담고 먼 꽃잎에서 날아온 한 마리 나비 온몸으로 먹을 친다. 보라색 치마 연노랑 저고리의 걸음으로 휘몰아 바람이 고이면 분홍색 속치마 한 접 내려놓고 그 속치마의 옥색이 눈부시다. 어머니 할머니의 시절들, 꽃잎으로 느리운 그녀의 숨결, 새벽 달빛에 기우는 소구름이 버선마루에 솟아있는 깨문 입술의 선혈인가, 세월을 움켜쥔 오동나무의 현 오랫동안 단련된 소리는 오늘도 세월을 내려놓고 있다. 흰 목덜미에 기절한 달맞이꽃, 가쁜 두 가슴이 서럽기만 하다. 끝내는 당신 곁으로 오지 못하는 벙어리의 교방춤이여. 자, 지금까지 2회에 걸쳐서 우리 임자운 시인의 시를 읽어드렸는데 어떻게 감상하셨나요? 기회가 되면 나머지 시들도 3부, 4부 나누어서 다시 한번 소개해드리고 싶다는 생각이 납니다. 그럴 시간이 있으면 좋겠습니다. 시는 시를 쓰는 사람이 심성이라고 합니다. 시를 보면 그 사람의 마음 상태가 어떠한지, 무엇을 고민하고 무엇을 생각하는지 알게 된다고 합니다. 다는 아니지만 어림짐작으로 알게 되는 건데요. 그래서 시를 쓰면 읽는 독자들이 어떤 느낌을 보여주는가에 따라 다양하게 읽혀지고 마음속에 남게 되는 겁니다. 자, 이런 시의 매력을 우리가
2회에 걸쳐 들려드린 임장호 시인의 시를 생각하면서 많이 마음속에 담아두고 시를 사랑하는 마음을 가져주셨으면 좋겠다 생각을 하면서 오늘 시간을 마무리하겠습니다. 오늘의 끝곡으로 이선희 밤이 찾아오면 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다. 다음 시간에 또 반갑게 뵙겠습니다. 솟아내 해지네 밤이 찾아오네 밤이 깊어가면 외로움이 다시 오네 그리움이 물들면 꿈도 사라지고 외로움이 쌓이면 사랑만 기다리네 외로움을 달래주리 나에게는 안돼 나는 미지에 그대를 기다리며 이 밤도 그리움이 물들면